苗栗縣112年客家歌手演唱會，燒熝熝个苗客鄉音。節目開始，𠊎等來歡迎最靚、最得人惜个客家妹仔，也係𠊎等盡有名个大漢電台主持人DJ英，以及呢，後生一輩个朱平君，來，大家共同个來歡迎佢。 現場个朋友，大家好！ 大家好！𠊎係小鮮肉朱平君。 𠊎係DJ英，大家晚安。首先呢，係毋係邀請大家首先借分𠊎，今晡日呢，大家來到這片，愛聽非常好聽个歌曲，恁仔先呢，熱烈个掌聲，互相歡迎一下，感謝大家！ 歡迎大家來到客家歌手演唱會。𠊎企到這位个心情吼，這下緊張又歡喜。看到𠊎身邊這位靚細妹个DJ英，𠊎个口瀾水就流滿地。𠊎姆啊，坐到底下，罵𠊎係豬哥君。 𠊎知道若姆講个異著吼。 哦，異著。 哎喲，該今晡日呢，感謝大家來到現場啦。該今晡日暗晡頭个表演呢，非常个精彩啊，相信大家一定會中意。毋過呢，愛先請大家注意，等下係翕相个時節，記得呢，做毋得開火，係毋係恁講？ 火，係，就係閃光燈。 對，不要開閃光燈，承蒙大家个配合，恁仔細。該這下呢，愛邀請大家吼，熱烈个掌聲歡迎呢，今晡日來到恁仔現場个貴賓。首先呢，恁仔愛邀請到，希望大家呢，做得熱烈个掌聲，還有歡呼聲哦。感謝呢，感謝苗栗縣政府恁仔秘書長陳冰山，陳秘書長，莅臨，熱烈个掌聲歡迎。同時呢，恁仔嘛感謝吼，苗栗縣政府文化觀光局呢，非常个支持恁仔這隻活動，恁仔熱烈掌聲歡迎副局長黃志群，黃副局長。 副局長好。 副局長好。同時呢，多才多藝，會唱歌，會跳舞，還會打高爾夫球，恁仔熱烈个掌聲歡迎議員陳永賢陳議員。 陳議員好。 議員好。同時呢，對這隻活動啊，非常个支持，同時呢，對各項美術還有美食都非常有研究。熱烈个掌聲歡迎余文忠余議員，議員好。議員好。歡迎議員。 歡迎。 該恁仔這下呢，就邀請秘書長上台，摎大家講話，熱烈个掌聲歡迎。 掌聲歡迎。 熱情掌聲歡迎苗栗縣政府秘書長陳冰山陳秘書長，以及呢，陳永賢議員、余文忠議員，還有我們副局長黃志群黃副局長，摎大家來問好。 好，感謝𠊎兩位主持人哈，帥哥美女啦哈。啊，其中啊，左手儕係𠊎个苗栗个余文忠余議員。 議員好。 這个特別係𠊎个頭份个陳永賢陳議員。 議員好。 過來文管局个黃副局長。 副局長好。 𠊎所有个觀眾朋友，大家暗安，大家好。 好。 今晡日當歡喜代表縣長鍾東錦來參加𠊎个活動吼。𠊎个活動係今年第六年辦啦吼，今年係第二場，第一場在𠊎苗栗辦，第二場在這辦。希望今晡日个活動吼，歌手摎跳舞个部分，分大家都滿意。也代表縣長鍾東錦祝福今晡日个活動圓滿成功。恁仔細，謝謝。 恁仔細。好，該當感謝呢，長官貴賓吼，對恁仔活動个支持，再一擺熱烈个掌聲，感謝吼。 感謝。 這隻活動呢，愛辦到好，做感謝大家个支持摎鼓勵吼，感謝。該佢這兜呢，非常个貼心，知講呢，大家來到恁仔現場，一定呢，當想遽遽看到表演，著無？ 係。 該第一隻表演呢，愛讓大家非常个有活力吼，這係當後生个。 我們要帶來育達科技大學的學生帶來的樂歌勁舞。 毋著，𠊎做得來講了，很有活力的林展逸老師。 嘿，我們say過了。 因為呢，嘿，恁呢這6年來呢，真經當感謝哈，林展逸老師，該你係毋係熱烈个掌聲歡迎林展逸老師，摎大家呢，來， 大家好。 在今晡日非常个歡喜哈，尤其係像這今晡日天時也已好啦，就講非常个承蒙縣政府哈，這單位呢，難得每一年哈，恁呢創作恁呢客家傳統个這个優美个客家話，尤其這个聲音毋傳下去哦，正經強強會滅忒个哈。所以呢，當承蒙這恁多个鄉親啊，對哈，難得在這恁呢百忙當中哈，抽閒來這位。還過呢，看到這恁多个哈，副局長啦，哈，以及呢秘書長啊、議員啦，還過哈，余文忠余議員个哈，非常非常个哈，吼，个逐年佢做 先䟘立啊，先䟘立，毋敢看到咧，哎，熱烈个掌聲。還有媽媽，還有媽媽， 媽媽啦，媽媽。 哎，當好聽歌曲哦，摎大家打招呼哦。 因為呢，恁呢縣政府特別可以講，𠊎敢講个這一句話啦，哈，就係臺灣全省，講全國啦，最難得民意代表難得唱山歌，對這注重个哈，除了恁呢徐耀昌縣長，一直下來難得唱這呢三腔十八調，這都難得恁樣唱个哈，就係𠊎等這下縣長，鍾東錦縣長。雖然講佢今晡日呢去湖北無閒好來哈，所以呢佢派盡多个大將來个吼，也盡有名个這恁多个所有長官來到這現場摎大家鼓勵，也承蒙大家哈。今晡日吼，可以講，每一年做這節目吼，𠊎這兜乜開啟个頭腦，仰般這兜節目求新求變，分大家去進一步个認識客家話係仰般形優美个一面，呈現分大家。所以今晡日个節目非常个精彩，希望大家好好个欣賞，共同个來分享，好嗎？好，承蒙大家，就交分這兩位了。今晡日呢，最主要个就係，你傳承你个文化呢，除了毋會講恁靚个妹呢，吼，難得講个客家話恁流利啊，又乜牽成當多个後生仔。介紹一下哪位人啊？ 𠊎係苗栗頭份人。 啊，苗栗頭份人，後莊，後莊人哈。來來，你後莊个，後生一輩个，慢慢个爬等出來哈。共同个，摎客家歌曲傳到全世界去哦，承蒙大家。 好，恁仔細，承蒙先生。 感謝。該你這下呢，頭下已經講到个吼，下一隻節目係麼个？ 𠊎毋會講毋著个吧？ 啊，毋會講毋著咧，無騙你咧，無騙你咧。 好，借用大家个雙手，熱烈个掌聲歡迎我們育達科技大學帶來的活力K-pop。 熱烈个掌聲歡迎。 掌聲歡迎。 Hey, they're still trying to be close to me. Yeah, I'm talking about you. Yo, you got it? Don't mess with me. I'm not finished. Okay, let's go. 아무도 몰랐지 이 masterpiece, 이 masterpiece. 입가에 반복되는 melody, oh melody. 너무나 완벽한 내 A to Z, oh A to Z. 팬들은 사랑해, yeah, LOV, yeah, LOV. Uh-oh. Why you think about me? 'Cause you feel so rude. Think outside the box, then you like it. Hello, my name is Yappy Yappy Yo. 말투 멍청한데 몸매 sexy sexy yo. 그럼 다야 black and yellow. 나의 내가 그냥 웃게, 그냥 웃게. 뒤틀려버린 lorela. I don't need a man. 철학에 미친 독서광. 썩맨맨 싸가지 없는 엑스토리의 무지 황당한 야유하는 관객들. You trick me, you a liar. 아, 벌거벗겨져버린 movie star. 아, 별빛이 깨져버린 밤. 꼴이 볼품 없대도 망가진다 해도 다시 사랑받지 못한대도. Yes, I'm nude. Yes, I'm nude. Nude. I don't give a love. Baby, how do I look? How do I look? 아리따운 아리따 따따라따라. Baby, how do I look? How do I look? 아리따운 아리따 따따라따라. Yes, I'm nude. Yes, I'm nude. Now I draw a luxury nude. Why you think about nude? 'Cause you feel so rude. Think outside the box. 까고 말해. 아리따운 나의 nude. 아름다운 나의 nude. I'm born nude. 변태는 너야. Nude. 熱烈个掌聲！熱烈个掌聲歡迎龍璇璇！ 掌聲鼓勵！ 大家好，𠊎係龍璇璇。大家好，𠊎係龍璇璇。接下來就由我們兩位帶來一首好聽的客家歌《你个笑容》。雙手借給我好不好？一起打拍子。 你个笑容像春天个花， 你个笑容 像熱天个風，你个笑容像秋天个紅葉， 你个笑容 像寒天个日頭。你个笑容像藍藍个天， 你个笑容 像片片个白雲，你个笑容像圓圓个山， 你个笑容 像青青个草坪。你个笑容像樂天地，帶分人好心情。你个笑容像靚靚个風景，緊看緊歡喜。啦啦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 。啦啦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 。你个笑容像春天个花， 你个笑容 像熱天个風， 你个笑容 像秋天个紅葉， 你个笑容 像青青个草坪。你个笑容像藍藍个天， 你个笑容 像片片个白雲， 你个笑容 像圓圓个山， 你个笑容 像青青个草坪。你个笑容像樂天地，帶分人好心情。你个笑容像靚靚个風景，緊看緊歡喜。你个笑容像樂天地，帶分人好心情。你个笑容像靚靚个風景，緊看緊歡喜。啦啦啦啦啦啦啦。啦啦啦啦啦啦啦。啦啦啦啦啦啦啦。啦啦啦啦啦啦。 承蒙大家。接下來呢，就是由我從小看到大的那個，現在是大版的我。接下來帶來个這首歌曲係《油桐花》，油桐花，希望大家會喜歡。承蒙大家。雙手借給我好不好？比較快版的哦。下來呢，這一位吼，有一個綽號是行走的麼个？ 歌曲庫。 哦，行走的歌曲庫哦。所以講呢，佢寫到个歌曲呢，盡多，同時呢，賺个盡多个嘛。 係，行到哪賺到哪啊。 係，恁好吼。同時呢，桃李滿天下，可能呢，坐到恁仔座位上頭很多的貴賓呢，都是老師的學生，好，等一下搭手呢，較大聲兜仔，所以恁仔接下來，紹介到个這一位。 嘛係𠊎等客家个國寶級个、國寶級的人物，係。 這一定愛講， 這個keyword一定愛講到。 係，一定愛講到當重要哦，國寶級的哦。所以呢，這下愛邀請大家熱烈个掌聲，歡迎林展逸老師。 掌聲歡迎林展逸先生。 當多大家聽過𠊎講个歌仔哈，大家共下來哈，走都有共下唱。 大家好。記得當年，暗夜又在禾埕前， 兄弟姊妹坐頭前，聽大人報風雨前。 叔公扛擔最有錢，伯姆後生有人緣，講到半夜目眼尖， 聽佢在該富林旁邊。頭擺又頭擺，腳踏河壩底，河壩个門仔吊無鞋。 頭擺又頭擺，無背上在陂塘底，吂有拉多隻石頭褲浪底。 老爸吂拉到褲浪底先濕忒囉。行上行下，一點無停歇个心，老老祖宗，嘁嘁喳喳，婆婆胖胖，倒去倒轉，棚撮把戲个人生。 輸輸贏贏，喜喜樂樂，清清淡淡。 喂，大家來哦！ 你唱和台， 你唱和台， 你跳和台， 你跳和台， 又唱又跳，人生暢快。你愁麼个？ 你愁麼个？ 你譴麼个？ 你譴麼个？ 莫愁莫譴，看淡人生。 嘿！一棚戲仔。 大家共下來！你唱和台， 你唱和台， 你跳和台， 你跳和台， 又唱又跳，人生暢快。你愁麼个？ 你愁麼个？ 你譴麼个？ 你譴麼个？ 莫愁莫譴，看淡人生。 嘿，一棚戲仔。 大家共下來哦，再來一擺！一、二、三。 你唱和台， 你唱和台， 你跳和台， 你跳和台， 又唱又跳，人生暢快。你愁麼个？ 你愁麼个？ 你譴麼个？ 你譴麼个？ 莫愁莫譴，看淡人生。嘿！一棚戲仔，一棚戲仔，一棚戲仔。當當當，嘿！ 人生有像一棚戲嘛，來來去去，哈，𠊎哈寫這條歌个吼，𠊎雞卵嘛，烘等烘等个了哈。哎，𠊎講啊，雞卵人約好个，來佢講个，𠊎歌吂唱煞啊，啊，林火著了，𠊎就講唱和台哈，啊，跳和台，一唱一跳當跳了，毋怕啦，還有兩條啦，佢都罵𠊎了，啊，你譴麼个，恁多歲莫譴个來啊。嗨，隆隆隆隆又寫一條歌欸，很生氣哦。哎，掌聲鼓勵。 熱烈个掌聲。 哎，承蒙承蒙。 哎，正經歡迎啊，這兜妹仔吼，來共同个來摎𠊎唱這首歌欸。 客家土樓。 哎喲， 好啦，共同个來，謝謝。 掌聲歡迎，歡迎珍安。 主持人好，現場个貴賓大家好。歷史來做見證，香火愛延傳，萬古流芳。 恁仔細，承蒙大家。 天頂个日頭尖啊，燒漉漉个光芒灑響，祖先个智慧文化，天文地理客家圖騰。好，嘿！斑斑風霜个土樓屋啊，看過幾多祖先个身影，看過幾多祖先个聲音，个聲音。硬頸紮實个黃泥土，教化幾多族群个傳承，𠊎看幾多戰火个璀璨。嘿喲嘿喲嘿喲嘿，嘿喲嘿喲嘿喲，客家圖騰，客家圖騰。歷史來做見證，香火愛延傳，萬古流芳。承蒙大家，恁仔細。啊，像呢，𠊎等客家人个文化吼，實在講个，每首歌曲，後生人延續下去。所以今晡日个歌曲，從最好个、最老土个、鄉土个，𠊎等个山歌，一直傳承到這下，有新个流行歌。所以這節目在這縣政府个推展之下呢，恁多議員這兜、大人這兜吼，大力个來支持，正經非常个承蒙。但是𠊎這兜个共樣，在團隊裡背，你一年就係用盡努力去寫新歌曲，來推展出去分大家。希望𠊎等个所有个長官啦吼，多多个大力个來支持，承蒙大家。等下吼，有當好个𠊎等臺灣个天后，客家个傳統个英雄，傳統个歌后會來到現場，摎大家共同个來尞。還過呢，鬧熱打擂台，也恁仔个製作人也係𠊎苗栗个苗栗人哈，安到張孟達，也大力个來這支持哈，摎所有个歌星，摎所有這兜推動來這位，來，恁仔承蒙大家。 恁仔細，接下來个時間就分𠊎等个鄭愛老師帶來這首《再次纏綿》，掌聲歡迎。夢，夢中再次纏綿，纏綿，纏綿，纏綿。想再看看佢个笑容，想再聽聽佢个聲音，想再牽牽牽佢个手來牽，想再盼望夢中相見。看啊看啊看看啊，滿天星，星仔笑𠊎戇無變。夢啊夢啊夢夢啊，斷牽線，油桐開花又一年。夢啊夢啊夢夢啊，夢中夢，夢中再次纏綿，纏綿，纏綿，纏綿。看啊看啊看看啊，滿天星，星仔笑𠊎戇無變。夢啊夢啊夢夢啊，斷牽線，油桐開花又一年。夢啊夢啊夢夢啊，夢中夢，夢中再次纏綿，纏綿，纏綿，纏綿。承蒙大家。熱烈个掌聲！不愧呢，係恁仔伯公伯婆的原唱吼，從細到大唱歌就恁好聽，基因很重要，著無？好，所以是林展逸老師，毋會差。該恁仔接下來呢，愛來聽無共樣个曲風。 係，這位呢，18般武藝，樣樣精通。恁仔細大家。今晡日帶來這首歌个老山歌呢，係以前老式个山歌，故所佢个聲音牽較長。該𠊎手頂高這四隻東西係竹片做个，吼，安到四寶。該接下來𠊎第二首歌仔安到上山採茶。幾百幾百萬希望，哪希望？你呀了我家了，哪哎喲！你呀了啊還係家，哪中？家中還係去喲，在哪茶了？啊，那个啊，還係在喲，哪係到？𠊎呀在喲，笑啊，哪哎喲！無啊，論啊，還係到哪笑，到笑還係在喲，回哪家哪。恁仔細大家。該接下來第三首歌仔，會帶來个係美濃个山歌，請大家來收聽。山歌唱出是哦啊哦，鬧連連啊，哦哦哦哦，愛睡咧。唱條山歌是來結緣哦，愛子娘妹歸來咧。愛个愛望歸哦，心肝𠊎娘是夠壞咧。老人聽轉是哦，愛思念的歸來咧。愛个愛夢歸喲，心肝𠊎娘思夠壞咧。感謝大家。 感謝啊，非常个感動吼，這種父女檔呢，看起來呢就無共樣吼，真个呢感動人心。該你接下來呢，下一位啊，係𠊎个女神，女神的那個客語仰講？ 細妹个神。 啊，細妹个神哦，可能余文忠議員會知吼，你麼个啊？女神客家話，看隔壁哈，有人知無哈？毋怕，定定仔想吼，佢呢會唱歌仔又靚，同時呢，啊，就係非常有禮貌，做人盡好，學生仔盡多。係，係哪一位呢？ 佢个後援會，對哪位？你妹妹老師的後援會。 欸，大家好！好，該這下就知了。恁呢10萬人響徹雲霄的掌聲，就會送分楊妹妹老師，熱烈个掌聲歡迎！ 掌聲歡迎！ 大家好！當中情緣毋好分人知。 你無情也你無義，放𠊎孤單訴孤心。你無心也你無愛，害𠊎真情白用真枉費。風中个孤燈伴孤情，你還會記得𠊎無？你還會記得𠊎無？承蒙大家。 會。好，今日這下呢，就熱烈个掌聲歡迎下一首歌曲安到。 單相思，摎該木板歌組曲。 OK， 掌聲送給他。歡迎。恁仔細，謝謝。 不變心。冷風吹過來，寒夜孤燈伴孤心，懷念他鄉愛个人，思思念念心難移。諗到兩人个將來，正會來兩分離。 雖然分開兩地，但是𠊎願意，𠊎愛好好保重自己，等待你 成功飛翔來相會。𠊎願意等你相會。 冷風吹過來，寒夜孤燈伴孤情，懷念他鄉愛个人，思思念念心難移。為著兩人个將來，正會來兩分離。 雖然分開兩地，但是𠊎願意，𠊎會好好保重自己，等待你 成功飛翔來相會。年節喜慶鬧連連，張燈結綵在門前，你端飯在牆頭前，𠊎拿粄圓圓又圓，粄圓粄圓大粄圓，你做个粄圓紅又圓，粄圓粄圓細粄圓，客家粄圓樣樣鮮。鹹粄甜粄菜頭粄，發粄水粄大紅粄，豬籠粄就係菜包粄，艾粄就係生絲粄，還有一種最有名个粢粑粄。木粄仔，木粄仔，木木木，大家共下來摸粄。木粄仔，木粄仔，木木木，大家來食客家粄。扮水扮大風扮，豬籠扮就係菜脯扮，𠊎扮就係生死扮，還有一種最有名个粢粑扮。木扮咧，木扮咧，木木木，大家共下來木扮。木扮咧，木扮咧，木木木，大家來食客家粄。承蒙大家，恁仔細，謝謝。 謝謝。 謝謝。 較大聲兜仔，楊妹妹老師，我愛你。 來，我們今天請了迪士尼的米奇跟米妮一起來同台，我們再一次給他們掌聲一下。還有我們現場的盈盈舞蹈團，我們也給他再次的掌聲，謝謝，謝謝大家。 盈盈舞蹈團。 謝謝。